सभी ने जिस प्रकार अनुशासन और सेवा भाव दोनों का परिचय दिया है वो अभूतपूर्व है। शासन प्रशासन और जनता जनार्दन ने मिलकर इस स्थिति को अच्छे ढंग से संभालने का भरपूर प्रयास किया है। आपने जिस प्रकार 22 मार्च रविवार के दिन कोरोना के खिलाफ लड़ाई लड़ने वाले हर किसी का धन्यवाद किया, वो भी आज सभी देशों के लिए एक मिसाल बन गया। आज कई देश इसको दोहरा रहे हैं। जनता कर्फ्यू हो, घंटी बजाने थाली बजाने का कार्यक्रम हो, इन्होंने इस चुनौतीपूर्ण समय में देश को इसकी सामूहिक शक्ति का एहसास कराया। यह भाव प्रकट हुआ कि देश एक होकर कोरोना के खिलाफ लड़ाई लड़ सकता है। अब लॉकडाउन के समय में देश की आप सभी की ये सामूहिकता चरितार्थ होती नजर आ रही है। साथियों, आज जब देश के करोड़ों लोग घरों में हैं, तब किसी को भी लग सकता है कि वो अकेला क्या करेगा। कुछ लोग ये भी सोच रहे होंगे कि इतनी बड़ी लड़ाई को वो अकेले कैसे लड़ पाएंगे। ये प्रश्न भी मन में आते होंगे कि कितने दिन ऐसे और काटने पड़ेंगे। साथियों, ये लॉकडाउन का समय जरूर है। हम अपने अपने घरों में जरूर है, लेकिन हम में से कोई अकेला नहीं है। 130 करोड़ देशवासियों की सामूहिक शक्ति हर व्यक्ति के साथ है, हर व्यक्ति का संबल है। समय समय पर देशवासियों की इस सामूहिक शक्ति की विराटता, इसकी भव्यता और इसकी दिव्यता की अनुभूति करना आवश्यक है। साथियों, हमारे यहां माना जाता है कि जनता जनार्दन ईश्वर का ही रूप होती है। इसलिए जब देश इतनी बड़ी लड़ाई लड़ रहा हो, बार बार जनता रूपी महाशक्ति का, विराट स्वरूप का साक्षात करते रहना चाहिए। ये साक्षात्कार हमें मनोबल देता है, लक्ष्य देता है और उसकी प्राप्ति के लिए ऊर्जा भी देता है, हमारा मार्ग और अधिक स्पष्ट करता है। साथियों, कोरोना महामारी से फैले अंधकार के बीच हमें निरंतर प्रकाश की ओर जाना है। जो इस कोरोना संकट से सबसे ज्यादा प्रभावित है, हमारे गरीब भाई बहन, उन्हें कोरोना संकट से पैदा हुई निराशा से आशा की तरफ ले जाना है। इस कोरोना संकट से जो अंधकार
और अनिश्चितता पैदा हुई है उसे समाप्त करके हमें उजाले और निश्चितता की तरफ बढ़ना है। इस अंधकारमय कोरोना संकट को पराजित करने के लिए हमें प्रकाश के तेज को चारों दिशाओं में फैलाना है और इसलिए इस संडे 5 अप्रैल को हम सबको मिलकर कोरोना के संकट के अंधकार को चुनौती देनी है, उसे प्रकाश की ताकत का परिचय कराना है। इस 5 अप्रैल को हमें 130 करोड़ देशवासियों की महाशक्ति का जागरण करना है। 130 करोड़ देशवासियों के महासंकल्प को नई ऊंचाइयों पर ले जाना है। 5 अप्रैल रविवार को रात 9 बजे मैं आप सबके 9 मिनट चाहता हूं। ध्यान से सुनिएगा, 5 अप्रैल को रविवार को रात 9 बजे घर की सभी लाइटें बंद करके घर के दरवाजे पर या बालकनी में खड़े रहकर 9 मिनट के लिए मोमबत्ती, दिया, टॉर्च या मोबाइल की फ्लैशलाइट जलाएं। मैं फिर कहूंगा, मोमबत्ती, दिया, टॉर्च या मोबाइल की फ्लैशलाइट 5 अप्रैल को रात को 9 बजे 9 मिनट तक जरूर जलाएं और उस समय यदि घर की सभी लाइटें बंद करेंगे, चारों तरफ जब हर व्यक्ति एक एक दिया जलाएगा तब प्रकाश की उस महाशक्ति का एहसास होगा जिसमें एक ही मकसद से हम सब लड़ रहे हैं, ये उजागर होगा। उस प्रकाश में, उस रोशनी में, उस उजाले में हम अपने मन में ये संकल्प करें कि हम अकेले नहीं है, हम अकेले नहीं है, कोई भी अकेला नहीं है। 130 करोड़ देशवासी एक ही संकल्प के साथ कृत संकल्प है। साथियों, मेरी एक और प्रार्थना है, इस आयोजन के समय किसी को भी कहीं पर भी इकट्ठा नहीं होना है। रास्तों में, गलियों में या मोहल्लों में नहीं जाना है। अपने घर के दरवाजे, बालकनी से ही इसे करना है। सोशल डिस्टेंसिंग, सोशल डिस्टेंसिंग की लक्षण रेखा को कभी भी लांघना नहीं है। सोशल डिस्टेंसिंग को किसी भी हालत में तोड़ना नहीं है। कोरोना की चेन तोड़ने का यही रामबाण इलाज है। इसलिए 5 अप्रैल रविवार को रात 9 बजे कुछ पल अकेले बैठकर मां भारती का स्मरण कीजिए, 130 करोड़ देशवासियों के चेहरों की कल्पना कीजिए, 130 करोड़ देशवासियों की सामूहिकता, इस महाशक्ति का एहसास कीजिए। यह हमें संकट की इस घड़ी से लड़ने की ताकत देगा और जीतने का आत्मविश्वास भी।
हमारे यहां कहा गया है, उत्साहो बलवान आर्य न अस्ति उत्साह परम बलम, स उत्साहस्य लोकेशु न किंचित अपि दुर्लभम। यानी हमारे उत्साह, हमारी स्पिरिट से बढ़कर के दुनिया में कोई फोर्स नहीं होता है। दुनिया में ऐसा कुछ भी नहीं है जो हम इस ताकत से हासिल न कर पाए। आइए साथ आकर, साथ मिलकर कोरोना को हराएं, भारत को विजयी बनाएं। बहुत बहुत धन्यवाद। ఇక 130 కోట్ల భారతీయులను ఉద్దేశించి ప్రధానమంత్రి నరేంద్ర మోదీ తన వీడియో రిలీజ్ చేశారు. ఈ కష్ట సమయంలో ప్రజలందరూ కలిసి పోరాడుతున్నారు కరోనాకు వ్యతిరేకంగా. ఇది అభినందనీయ అంశం. ప్రపంచ దేశాలన్నీ కూడా ఇప్పుడు మన వైపు చూస్తున్నాయని, అలాగే సమర్థవంతంగా రాష్ట్రాలు కూడా లాక్డౌన్ను అమలు చేస్తున్నాయని ఆయనే చెప్పారు. అలాగే ప్రజలందరి సహకారంతోనే ఇది చేయగలుగుతున్నాం, లాక్డౌన్ సక్సెస్ఫుల్గా దేశవ్యాప్తంగా నడుస్తోంది అని, దీనికి సహకరిస్తున్న దేశ ప్రజలందరినీ కూడా ఆయన అభినందించారు. అయితే గత జనతా కర్ఫ్యూ రోజు 5 గంటలకు దేశ ప్రజలందరినీ తమ గుమ్మాల్లోకి అలాగే బాల్కనీల్లోకి వచ్చి డాక్టర్లకు, పారిశుద్ధ్య కార్మికులకు, కరోనాతో పోరాడుతున్న ఈ అత్యవసర విభాగాల్లో పనిచేస్తున్న వాళ్ళందరికీ కూడా సంఘీభావం తెలిపే విధంగా చప్పట్లతో లేదా పల్లెల తో సౌండ్ చేస్తూ సంఘీభావం తెలపాలి అని ప్రకటించారు. అదేవిధంగా ఆయన మరొక కార్యక్రమంతో ఈరోజు ప్రజల ముందుకు వచ్చారు. ఆదివారం రాత్రి 9 గంటలకు, ఆదివారం అంటే ఏప్రిల్ 5వ తేదీన, ఆదివారం రాత్రి 9 గంటలకు ఇంట్లోని లైట్లన్నీ ఆర్పేసి కేవలం క్యాండిల్ లేదా దీపం, టార్చ్ లైట్, మొబైల్ ఫ్లాష్ లైట్ ఇలా ఏదైనా ఒకటి వెలిగించండి. 9 నిమిషాల వరకు మీ గుమ్మాల్లోని బాల్కనీల్లో నిలబడి ఇలా 9 నిమిషాలు వెలిగించండి. కరోనా వల్ల కలిగిన అంధకారాన్ని ఇది తరిమేస్తుంది. ఈ దీపాల కాంతితో మనం కరోనా అంధకారాన్ని తొలగించేస్తామన్నారు. అలాగే సామూహిక దూరాన్ని తప్పకుండా పాటించాలి అని కూడా చెప్పారు ఆయన. గత జనతా కర్ఫ్యూ రోజు జరిగిన కొన్ని సన్నివేశాలని దృష్టిలో ఉంచుకొని ఆయన ప్రజలందరూ ఈ కార్యక్రమం చేపడుతున్న నేపథ్యంలో ఒక దగ్గర సామూహికంగా మళ్ళీ రావద్దు, ఎవరి గుమ్మాల్లో వాళ్ళు ఉండే అని కూడా రిక్వెస్ట్ చేశారు ఆయన. సో 135 కోట్ల మంది వెలిగించే ఈ దీపాల వెలుగులో కరోనాను తరిమికొడదాం అని ఆయన ఒక సందేశాన్ని మనందరికీ కూడా ఇచ్చారు. ఇదే అంశంపై మరింత విశ్లేషణ అందించేందుకు మా ఢిల్లీ ప్రతినిధి ప్రదీప్ లైన్లో ఉన్నారు. గుడ్ మార్నింగ్ ప్రదీప్. దేశ ప్రజల నుంచి ఉద్దేశించి ప్రధాని మోదీ మళ్ళీ వాళ్ళ ఒక సందేశం ఇచ్చారు ఆయన. మళ్ళీ సంఘీభావం తెలపడానికి, కరోనాను తరిమి కొట్టడానికి ఒక వినూత్న కార్యక్రమంతో ఆయన ప్రజల ముందుకు వచ్చారు. ఏమంటారు దీని పట్ల ప్రణీత్? ఈ జనతా కర్ఫ్యూ నాటి నుంచి కూడా దేశవ్యాప్తంగా లాక్డౌన్ ప్రారంభమైంది. 24వ తారీఖు నుంచి అధికారికంగా అయినప్పటికీ కూడా జనతా కర్ఫ్యూ జరిగిన రోజు నుంచే ఈ కరోనా వ్యతిరేక పోరాటంలో ప్రజలు భాగస్వాములు అయ్యారన్నది ప్రధానమంత్రి మరోసారి స్పష్టం చేశారు. ఆ సందర్భంగా ప్రజలు చూపిస్తున్న ఈ సంయమం కానీ, ప్రభుత్వం ఇస్తున్న సూచనలకు పాటిస్తున్న తీరును కానీ ఆయన ప్రధానంగా ప్రశంసించారు. ప్రపంచం మొత్తం కూడా ఇప్పుడు భారత్ వైపు చూస్తుంది, భారతదేశంలో పాటిస్తున్న విధానాన్ని ప్రపంచం అనుసరిస్తుందన్న విషయాన్ని కూడా ప్రధానమంత్రి మరోసారి స్పష్టం చేశారు. ఈ నేపథ్యంలో చాలా మందికి ఇబ్బందులు ఎదురవుతున్నాయనే విషయాన్ని ఆయన గుర్తు చేశారు. దాని తద్వారా వారికి మనోధైర్యాన్ని కలిగించాల్సిన అవసరం ప్రతి ఒక్కరి పైన ఉంది అన్న విషయాన్ని చెప్తూనే, ఈ కరోనా వల్ల ఏర్పడిన ఒక అంధకారం, ప్రతి ఒక్కరు కూడా వారి వారి ఇళ్లనే ఉంటున్నారు కాబట్టి ఈ నేపథ్యంలో ఒక అందరం కలిసి ఒక ఐక్యభావాన్ని చూపించాల్సిన అవసరం కూడా ఉందన్న విషయాన్ని ప్రధానమంత్రి చెప్పారు. ఆ నేపథ్యంలోనే అందరము కలిసి ఈ కరోనా భూతాన్ని తరిమి కొట్టేందుకు భారత ఖ్యాతిని, భారత దీన్ని మనం బయట అందరికీ తెలియజేసేందుకు గాను ప్రతి ఒక్కరూ కూడా ఈ నెల 5వ తారీఖున
ఆదివారం రోజున రాత్రి 9 గంటలకు 9 నిమిషాల పాటు ప్రతి ఇంట్లోంచి వ్యక్తులు తమ గుమ్మం ముందో లేకపోతే తమ బాల్కనీలోనో నిల్చొని కరోనా మహాభారతికి ఒక అంజలి ఘటించాలి, అందరికీ కూడా ఒక సంకేతాన్ని ఇవ్వాలి, అందరం కలిసి ఉన్నామన్న సంకేతాన్ని ఇచ్చే విధంగా తమ ఇళ్ల ముందు కొవ్వొత్తిని లేకపోతే దీపాన్ని వెలిగించడము, టార్చ్ లైట్ వెలిగించడము, లేకపోతే మొబైల్ ఫోన్లో ఉండే ఫ్లాష్ లైట్ ని వెలిగించడం ద్వారా మనందరం కలిసి ఉన్నాము, అందరం కలిసి ఒకే లక్ష్యం దిశగా పోరాడుతున్నామన్న సంకేతాన్ని వ్యక్తం చేయాలన్నది ప్రధానమంత్రి ప్రధానంగా చెప్పారు. దీంతో పాటుగా ఈ రోజు ప్రధానమంత్రి మాట్లాడిన మాటలో అన్నిటికంటే ముఖ్యమైనది భారతదేశం అనుసరిస్తున్న ఈ విధానం సత్ఫలితం ఇస్తుందన్న విషయాన్ని మరోసారి ప్రధానమంత్రి చెప్పారు. ఈ విధానాన్ని వరల్డ్ హెల్త్ ఆర్గనైజేషన్ సహా ఇతర దేశాలన్నీ కూడా ప్రశంసించిన విషయాన్ని కూడా ప్రధానమంత్రి ప్రధానంగా చెప్తున్నారు. కాబట్టి ఆ దిశగా మన పోరాటం మరి కొంతకాలం కొనసాగాలన్న చెప్పేందుకే ప్రధానమంత్రి ఈ రోజు ప్రజలను ఉద్దేశించి మాట్లాడారని చాలా స్పష్టంగా అర్థమవుతా ఉంది. ఇది ఈ లాక్డౌన్ లేకపోతే కరోనాని అడ్డుకునేందుకు మనం చేస్తున్న ప్రయత్నాల్ని సవ్యమైన దిశలోనే వెళ్తున్నాయి, సానుకూల ఫలితాలే వస్తున్నాయి. కాబట్టి మరింత సమర్థవంతంగా దీన్ని అమలు చేయాల్సిన విషయంగా ప్రజల్ని కొంత మోటివేట్ చేసే క్రమంలో భాగంగా ప్రధానమంత్రి ఇవన్నీ కూడా చేశారని మనం ప్రధానంగా భావించాల్సి ఉంటుంది. ప్రణీత్ రైట్ ప్రదీప్, ఇది ప్రజల్ని మోటివేట్ చేయడానికి ఒక మంచి ప్రసంగం ఆయన ఇచ్చారు, కానీ నిన్న ముఖ్యమంత్రుల సమావేశంతో తర్వాత ఇంకా ఆయన ఏమైనా చెప్తారు, ఒక ప్రకటన ఏమైనా చేస్తారు అనే కొంత ఎక్స్పెక్టేషన్స్ పెరిగాయి, ఆ విషయంలో ఏమంటారు? పండిత్, నిన్నటి ముఖ్యమంత్రుల సమావేశంలో ప్రధానమంత్రి ప్రధానంగా రెండు దిశలుగా ఆయన తన వీడియో కాన్ఫరెన్స్ జరిగింది అనేది చెప్తా ఉన్నారు. మొదటిది ప్రస్తుతం లాక్డౌన్ అమలవుతున్న తీరు, దాంట్లో అడ్మినిస్ట్రేటివ్ పరంగా ఉన్న ఇబ్బందులకు సంబంధించి రాష్ట్రాల వారీగా అన్ని రాష్ట్రాల్లో కూడా ఈ లాక్డౌన్ సమర్థవంతంగానే అమలవుతున్నప్పటికీ కూడా సామాన్యులకు ఇబ్బంది కాకుండా ఉండేందుకు నిత్యావసర సరుకులు దాంతో పాటుగా కేంద్ర ప్రభుత్వం ప్రజలందరికీ కూడా 3 నెలల పాటు కొన్ని ఆర్థిక సహాయం అందించేందుకు, ముఖ్యంగా దిగువ మధ్యతరగతి ఉన్న మహిళలు అలాగే పేదవారికి అందించేందుకు నెలకు 500 రూపాయల చొప్పున 3 నెలల పాటు అందించబోతోంది. ఈ నేపథ్యంలో ఈ నిత్యావసర వస్తువులు లేకపోతే రేషన్ వస్తువులు అలాగే ఈ 500 రూపాయలు అందించే క్రమంలో రాష్ట్ర ప్రభుత్వాల ద్వారానే ఇవన్నీ జరగాల్సి ఉంటుంది. అక్కడ బ్యాంకుల ద్వారా వచ్చే డబ్బు కానీ వీటి కానీ తీసుకోవాల్సిన చర్యలు వీటన్నిటిపైన కూడా ప్రధానంగా ఆయన ముఖ్యమంత్రులకు సూచనలు చేయడం జరిగింది. దాంతో పాటుగా ఆయా రాష్ట్రాల్లో ఉన్న ఈ ప్రాక్టికల్ ఇంప్లిమెంటేషన్ ప్రాబ్లమ్స్ ఏవైతున్నాయో వాటన్నిటి కూడా సమర్థవంతంగా అమలు చేయడము, అలాగే ఈ నిత్యావసర వస్తువులు మూవ్మెంట్ సరిగ్గా ఉండేందుకు రాష్ట్ర ప్రభుత్వాల సహకారాన్ని కూడా ఆయన కోరిన పరిస్థితి కనిపిస్తోంది. ఈ నేపథ్యంలోనే ఇది మరింత కాలం కొనసాగుతుందన్న పరోక్ష సంకేతాన్ని కూడా ప్రధానమంత్రి ఇచ్చిన పరిస్థితి కనిపిస్తుంది. ఎప్పుడైతే మనం సుదీర్ఘ కాలం పాటు ఈ లాక్డౌన్ కొనసాగిన తర్వాత, అంటే ఈ ఏప్రిల్ 14వ తారీఖుతో ఆగిపోతుందా లేకపోతే ఆ తర్వాత కూడా కొనసాగుతుందన్న దానికి సంబంధించిన స్పష్టత అయితే రాలేదు, కానీ లాక్డౌన్ ముగిసిన తర్వాత ఒక్కసారిగా చేస్తే ప్రజలు ఒక్కసారిగా గుంపులు గుంపులుగా బయటకు రావడం, తద్వారా మరోసారి ప్రబలే అవకాశం ఉంటుందన్న విషయాన్ని ముఖ్యమంత్రి దృష్టికి ప్రధానమంత్రి స్వయంగా మరోసారి తీసుకొచ్చారు. ఆ సందర్భంగా కొన్ని దేశాలు చైనాతో సహా మరికొన్ని దేశాల్లో సెకండ్ వేవ్ ఆఫ్ కరోనా స్ప్రెడ్ జరుగుతున్న విషయాన్ని కూడా ప్రధానంగా గుర్తు చేశారు. అంటే